สำหรับผู้ที่ปฏิบัติจริงๆ โดยภายในนะ คนที่มีนิมิตมาก หรือว่าการรู้เห็นต่างๆ ที่หลวงปู่หลวงตารุ่นใหญ่เพิ่นเว้าไว้ว่าจิตผาดโผน จิตผาดโผน ก็คือคนที่มีนิมิตเห็นเรื่องราวต่างๆ ที่เกิดขึ้น บ่ว่าสิอดีต อนาคต หรือเรื่องของคนอื่นก็ตาม หรือเป็นพระในครั้งพุทธกาลมาสอนมาแสดงธรรม หรือพระพุทธเจ้า หรือภาพสวรรค์นรก หรือนิมิตรูป นิมิตกลิ่น นิมิตเสียง เป็นพร้อมๆ กัน แม้กระทั่งเป็นเรื่องเป็นราว เหมือนเฮาเบิ่งหนัง คือจั่งเฮาเบิ่งละครอันใดอันหนึ่งที่เป็นเหตุการณ์จริงจั่งซี้ บางครั้งบางคนก็เห็นแต่นิมิตภาพ บางคนก็เห็นแต่นิมิตเสียง นิมิตแปลว่าเครื่องหมาย เครื่องหมายหรือสิ่งที่ปรากฏขึ้นที่เฮาเห็นน่ะเอิ้นว่านิมิต สิ่งที่ปรากฏขึ้นโดยกลิ่น ปรากฏขึ้นโดยเสียง ปรากฏขึ้นโดยรูปนะ ต่างๆ เหล่านี้ พระโบราณเพิ่นว่าจิตผาดโผน วิธีการแก้แบบใดสิ แล้วก็หลายๆ อย่างที่บางคนก็เห็นเป็นเรียกว่าดวงตา คือมีเฉพาะตา ตาที่จ้องเบิ่งเฮาอยู่เรื่อย ห่างศอกห่างแขนมั่ง บางทีก็สองตาใหญ่ๆ นั่นแหละ บางทีก็หลายๆ ตาที่รายล้อม เหมือนกับเพ่งเข้ามาสู่ตัวเฮาเอง นี่คือนิมิตที่ปรากฏขึ้นต่างๆ พวกนี้อย่าหนีออกจากความรู้สึกตัว คำว่าอย่าหนี อย่างเช่น เฮาเอาความรู้สึกตัวโดยจุดอุณาโลมไว้ นิ่มนวลกลางหัวก็ตาม อุณาโลม เรียกว่า รวมแล้วก็คือว่าทำจิตให้เป็นหนึ่ง เพ่งอยู่ในความรู้สึกในกาย เรียกว่าจิตหนึ่ง รู้สึกตัวทั่วพร้อมเฉพาะจุดจุดเดียว แม้กระทั่ง ถึงแม้นว่าสิมีปรากฏการณ์ต่างๆ เกิดขึ้นมากมาย อย่างอธิบายไปว่า บางทีก็เป็นรูปเมืองสวรรค์ เทวดาร้องรำทำเพลงสนุกสนานสวยงามนั่นนี่ ที่เห็นเหมือนวิมานแห่งหมู่พรหมทั้งหลาย บัดนี้ คือปรากฏเห็นลักษณะนรก เป็นนรก ภาพนรกปรากฏขึ้น เหมือนกับเฮาอยู่ในเหตุการณ์นั่นแหละ เป็นนรก เป็นเปรต เสียงกรีดหวีดร้องโหยหวน หรือเสียงนกต่างๆ ที่เป็นเสียงที่น่าสะพรึงกลัวจั่งซี้ นั่นแหละ คือให้สำคัญมั่นหมายว่าอย่าหนีออกจากร่างกาย หมายถึงความรู้สึก คนที่อยู่กับลม อย่าหนีออกจากลม อย่าเอาความคิดออกไปพิจารณา หรือหาคำตอบ คำถามสงสัยในภาพปรากฏต่างๆ รูป รส กลิ่น เสียงปรากฏต่างๆ กระทบต่างๆ บ่ต้องเอาความคิด อย่าไปหาเหตุ อย่าไปหาผล อย่าไปเอาคำตอบ คือให้รู้ดูเฉยๆ แต่ว่าให้เอาความรู้สึกไว้ในกาย คนที่ฝึกเป็นแล้ว ยกตัวอย่าง บางคนก็หน่วงๆ อยู่หน้าผากเลย นิ่มๆ หน่วงๆ เย็นๆ อยู่ในหน้าผากอยู่หั่นแหละ ถึงแม้นว่าภาพต่างๆ สิปรากฏขึ้น เสียงต่างๆ ปรากฏขึ้น นิมิตน้ำท่วม นิมิตฟ้าผ่า นิมิตภูเขาหินขบถ กระทบ กลิ้งทับ สัตว์นรกจั่งซี้ นั่นแหละ เอาความรู้สึกไว้ในตัว อย่าหนีออกจากตัวก็แล้วกัน นี่แหละสติปัฏฐานที่ว่ากายเวทนาจิต เวทนากาย รู้เฉพาะความรู้สึกที่อยู่ในกาย นั่นแหละ ธรรมทั้งหลายก็คือสิ่งที่มันปรากฏขึ้นนั่นแหละ ธรรมปรากฏโดยเรื่องราวต่างๆ เรื่องราวต่างๆ เสียงต่างๆ กลิ่นต่างๆ พวกเหล่านี้นะ ที่เห็นพญานงพญานาค ที่เห็นสัตว์ประหลาดต่างๆ เป็นผี เป็นเสียง มันเหมือนจริงกับที่เฮาเห็นจริง อันนี้พูดถึงผู้ที่เข้าสู่ความจริงโดยตัวเองนั่นแหละ ตัวเองรู้มาเห็นมาแบบนั้นนะ บางคนประเภทหลับตาจั่งซี้ ให้มืนตาเลย คนที่หลับตาเด้อ บ่ว่าสิ หลับตานั่งหรือหลับตานอนก็ตาม หรือบางครั้งก็หลับตายืน แต่ว่าย่างมันหลับตาบ่ได้ดอก เดินน่ะ เดินหลับตาบ่ได้ นี่เว้าเน้นเข้าไป ให้แก้ด้วยวิธีให้ลืมตาขึ้น แล้วก็อยู่กับความรู้สึกตัว เบิ่งดูภาพต่างๆ มันสิยังปรากฏบ่ ภาพ เรื่องราว เสียงหรือกลิ่นต่างๆ มันสิยังปรากฏ ยังแซ่อยู่ ยังเป็นอยู่แบบนั้นบ่ ให้กลับมาอยู่กับความรู้สึกตัวอย่างเดียว บ่ต้องเฮ็ดหยังอีก โดยอาศัยลมหายใจนั่นแหละเป็นฐาน เป็นทาง เข้ามาทำความรู้สึกตัว เห็นภาพนั้นมันสิแดงปรากฏขึ้น เป็นเหมือนเขาสู้รบกัน ตัดคอกัน ฆ่ากัน เอาไฟเผาบ้านเผาเมืองกัน เอาหอกแทงกัน ตัดหลายอย่างที่น่าสลดใจ ถ้าเฮาคิดออกไปตามภาพนั้น นั่นแหละคือเฮาเผลอไปแล้ว พลาดไปแล้ว ออกจากความรู้สึกตัวไปแล้ว หมายถึงว่าออกจากความตั้งมั่น สมาธิเลยบ่เป็นสมาธิ จิตมันบ่ตั้งมั่น เพราะว่ามันบ่รับรู้ในความรู้สึกอยู่ในกายอย่างเดียว คือมัน เพิ่นเอิ้นว่าไหวไป หรือเขานิยมบอกกันตอนนี้ว่าส่งจิตออกนอก ส่งจิตออกนอก ไปรับรู้ คำว่าส่งจิตออกนอก ไปรับรู้และความรู้สึกอยู่กับภาพที่เห็น กลิ่นที่ได้ยิน ไอ้กลิ่นที่ได้ รูปในรสในกลิ่นในเสียงนั่นแหละ ไปหารับทราบ ไปหารับรู้อิหยัง เพิ่นเลยออกว่าส่งจิตออกนอกก็ว่า สมาธิบ่ตั้งมั่นก็ว่า มีความหมายเดียวกัน คนที่หลับตาก็ให้ลืมตา ทำแบบลืมตาไปเลย เพราะจุดหมายของเฮานี่เอาความรู้สึกตัวไว้ รู้อะไรก็ช่าง ไม่อาจสู้รู้สึกตัวได้ เห็นอะไรก็เหมือนกัน แต่เฮามีความรู้สึกตัวยั้งค้างคาไว้ นั่นหมายความว่าความคิดของเฮาบ่ออกไปปรุงไปแต่ง ไปนึก ไปยืนยัน ไปตัดสิน ไปร่วมกับภาพนิมิตต่างๆ เสียงต่างๆ กลิ่นต่างๆ ให้ทำความรู้สึกตัวเข้าไว้เนี่ย อาศัยลมหายใจเป็นฐาน เข้าสู่ความรู้สึกตัว บางทีมันก็นุ่มนวลอยู่บนหัวมั่ง หน้าผากมั่ง หรือท่ามกลางระหว่างอกมั่ง อันเดียวกัน ความรู้สึกเดียวกัน ระหว่างนิ่มนวลกลางหน้าผาก ออกวงกว้างๆ หัวมั่ง หน้าอกมั่ง เป็นความรู้สึกเดียวกันเด้อ อยู่จังซั่น แม้นลืมตาก็เห็น เห็นเฉยๆ แต่จิตไม่คิดไม่นึก ทำความรู้สึกไว้ในกาย อย่าออกนอกกาย นี่แหละ กายเวทนาจิต จิตเวทนากาย กายเป็นฐานที่ตั้งแห่งความรับรู้ แห่งความรู้สึก และเอิ้นเวทนาในเวทนาก็หมายถึงอุเบกขานี่เอง จิตในจิตก็คือสติกำกับจิต คือรับรู้เฉยๆ รู้ภายนอกก็รู้ แต่ไม่คิดไม่นึก แต่เอาความรู้สึกในกายนวงๆ นี่แหละ เป็นเครื่องยืนยันรับประกันตัวเองว่า เราไม่คิดนึกปรุงแต่งในเรื่องราวต่างๆ ที่มันเกิด ในนิมิตต่างๆ เสียงต่างๆ กลิ่นต่างๆ นั่นแหละ เอาตัวนี้ยั้งไว้อย่างเดียว มันสิเกิดหยังขึ้นก็ คำว่ายั้ง คำว่าอยู่ คำว่าตั้งมั่น ก็เอาความรู้สึกตั้งมั่นไว้ที่กายนั่นแหละ นั่นเพิ่นเลยเอิ้นว่าสมาธิ แปลว่าจิตตั้งมั่น ถ้าเฮาเฮ็ดจนชินจนชาไปแล้วก็เป็นอัปปนาสมาธิ หรืออัปปนาฌานไปเลย เฮ็ดอยู่ในอารมณ์ที่เป็นหนึ่ง เป็นอุเบกขา เรื่องราวต่างๆ มันก็สิเกิดขึ้น เรื่องนี้เกิดแล้ว จบไปเป็นเรื่องๆ ดับไปเป็นเรื่องๆ กลิ่นนี่เหม็นมาแล้ว บางทีก็หอมมาแล้ว เนี่ย เป็นเรื่องๆ เป็นกลิ่นๆ เป็นเสียงๆ เป็นเสียง บางทีก็เสียงที่น่าสะพรึงกลัว ฮือๆ ฮาๆ หยัง หรือเสียงหัวเราะ คิกๆ แคกๆ หยังก็ว่าไป มันสิเปลี่ยนเสียงไปเลย ถ้าเฮามีความตั้งมั่นดีแล้ว คำว่าปัญญาเป็นเองเนี่ย หรือจิตมันสิรู้ของมันเอง มันสิเห็นความเกิดดับของมันเองเด้ เกิดดับแบบใด เสียงนี่เกิดแบบนี้แล้ว ก็บ่แซ่อยู่จั่งซั้น ก็เปลี่ยนเสียงใหม่นั่นแหละ เอิ้นว่าเกิดดับ รูปภาพ จินตนา รูปภาพต่างๆ ที่มันเกิดขึ้น มันก็เปลี่ยนไปเรื่อย เปลี่ยนไปเรื่อย นั่นแหละ คำว่ารู้หรือดูอยู่เฉยๆ มันก็สิเข้าใจของมันเอง จิตมันสิเป็นเองที่บอกว่าตั้งมั่นไว้เถอะ อยู่ในความรู้สึกเถอะ จิตมันสิเอนเอง มันสิรู้เอาเอง มันสิละเอาเอง ขอให้เราอยู่กับความรู้สึกตัวก็พอนะ มันสิเป็นของมันเอง มันสิเห็นดอก เรื่องนี้จบไปแล้ว เรื่องนั้นจบไปแล้ว โอ้ ทุกอย่างเลยมีแค่ความเกิดดับ เป็นอนิจจัง เป็นอนัตตาก็ว่าไป มันเป็นภาษาบาลี มันก็แค่เกิดกับดับ คือเพิ่นว่า มันสิใคร่ครวญเวทนาของมันเอาเองดอก เฮามีหน้าที่สร้างฐานที่ตั้งแห่งจิตของเฮาให้ดี อย่าหนีออกจากฐาน ฐานคือหน้าผาก ฐานคือความนิ่มนวลอยู่หน้าผาก ฐานคือความนิ่มนวลอยู่บนหัวนะ ฐานคือลมหายใจ เป็นหยังคือว่าแต่ลมหายใจ บางทีมันตกใจ บางทีมันอาจจะคิดไปซะก่อนแล้ว จึงคิดได้มาภายหลัง ก็เลยต้องเอาลมหายใจเป็นร่อง เอาลมหายใจเป็นทาง แหละ มันสั่นแต่ว่า เรียกว่าจิตผาดโผน หรือคนที่มีนิมิตมาก ปรากฏการณ์มาก อย่าหนีออกจากความรู้สึกตัว รู้สึกที่เฮาตั้งไว้ เฮาสร้างกรรมฐานอันขึ้นมาอันหนึ่งเป็นฐานที่ตั้งแห่งจิต ตัวนี้สำคัญ เรียกว่าอย่าหนีออกจากกลางหน้าผากมั่ง บนหัวมั่ง แม้นว่าความรู้สึกในกายมันจะเคลื่อนไหวไปในจุดต่างๆ ของกาย ก็ให้รู้สึกไปในความรู้สึก อย่าออกไปตามภาพนิมิตต่างๆ นิมิตภาพ นิมิตกลิ่น นิมิตเสียงต่างๆ เหล่านี้ คนที่ลืมตาเราเห็น คนที่ลืมตาเราเห็น หรือคนที่หลับตาเรา คนที่หลับตาเราเห็น เราได้กลิ่น ให้ลืมตาทำ คนที่ลืมตาอยู่แล้ว อย่าหนีออกจากความรู้สึก ความรู้สึกน่วงๆ ที่ว่านี่เอง นั่นแหละ มันสิเห็นของมันเอง ความเกิดดับ มันสิเป็นของมันโดยจิตกับผู้รู้ ผู้รู้กับจิต เรียกว่าจิตเป็นเอง จิตเป็นเอง แล้วก็รู้เองนั่นแหละ บ่มีหยังแซ่จั่งซั่น มีแต่ความเกิดกับความดับ บ่มีหยังที่สิคงที่ไว้นะ มันสิเห็นลึกเข้าไปข้างในของมันเองนะ สำหรับคนจิตผาดโผน เพิ่นว่าจิตผาดโผน เฮาว่านิมิตมาก ปรากฏการณ์มาก แม้นอาการปีติต่างๆ อื่นๆ สิแทรกซ้อนเข้ามาก็ตาม จับจุดเดียว ในความรู้สึกเดียว รู้สึกที่น่วงหน้าผากหรือบนหัวก็ตาม และบางทีมันก็ขนลุกซู่ซั่นขึ้นมาพร้อม วืดขึ้นปานหญ้าคาเกิดเต็มโตพุ้นเด้ เป็นแผงสังลางขึ้นไปเลยเด้ แล้วเป็นวู่ วู่ วู่ วู่พร้อม แต่ว่าจับจุดเดียว ความรู้สึกที่อยู่ในหน้าผากนี่ หัวนี่ วู่ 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 บางทีมันก็โยกก็สั่นไส แต่ก็ใส่ความรู้สึกหยุดได้ เอาความรู้สึกหยุดความรู้สึกได้ก็แล้วกัน นั่นแหละ บางทีก็แสงวาบวาบวีบๆ มา เหมือนดุจดังไฟฟ้าแลบก็มี เหมือนไฟที่ออกกลางหน้าผากเฮา แป๊บ ออกไปสั้นๆ คาคืบนี่ก็มี หรือสิวาบขึ้นเลยก็ตาม ให้เห็นเฉยๆ แต่เอาความรู้สึกเนี่ยเป็นตัวรับประกันว่าเราไม่ส่งจิตออกนอก เราไม่คิดไปตามรูปรสกลิ่นเสียงที่มันเกิดขึ้น โยกมั่ง บางทีมันจุกอกเหมือนกับจะน้ำตาไหลก็ให้รู้ซื่อๆ บางทีมันก็คล้ายๆ กับความรู้สึกที่ลอยขึ้น มีความรู้สึกเหมือนกับกายลอยขึ้นบางที เอาความรู้สึกโตนะ ความรู้สึกที่เลื่อมเข้าไปนั่น ดุจดังว่ากายลอยขึ้น จั่งบอกว่าให้มืนตาเฮ็ดโลด เฮาบ่นิยมให้หลับตา ให้มืนตาเฮ็ด ความรู้สึกที่ลอยขึ้น แต่คนหลับตาขึ้น มันสิออกจากสมาธิ มันสิลืมตาเบิ่ง มันสิมืนตาปุ๊บ เบิ่ง นั่นแหละคือมันพลาดไปแล้ว หมายถึงออกจากความตั้งมั่น ออกจากฐานที่ตั้งแห่งจิต ในความรู้สึกตัวแล้ว มันสิมืนตาเบิ่ง นั่นแหละ ก็เลยว่ามืนตาโลด ความรู้สึกเหมือนกับกายนั้นลอยขึ้นมั่ง ความรู้สึกเหมือนกับกายนั้น ร่างกายเฮานี่เบ่งขึ้น ใหญ่ขึ้น อึ้งลึง อึ้งลึงขึ้น เต็มห้อง บางทีก็ยืดยาวๆ ทะลุหลังคาไป ทะลุต้นไม้ไป จนพุ้นละ บางครั้งก็มีความรู้สึกเหมือนว่ากายลอยไปในอากาศมั่ง ลอยไปตามน้ำมั่ง ปลายยอดไม้มั่ง แล้วแต่มันสิเป็นไป แต่จุดสำคัญของเฮาคือ อย่าหนีออกจากความรู้สึกตัว อย่าหนีออกจากความรู้สึกตัว หนีคือคิด ถ้าบ่คิดก็คือบ่หนี คิดนี่คือคิดนำมัน คิดนำปรากฏการณ์นิมิตต่างๆ เป็นคือเฮาลอยไปเหนือน้ำก็มีเด้ เป็นร่างกายนี่ เป็นท่านอนตะแคง มันก็ลอยไปแบบนอนตะแคง เป็นท่านั่ง มันก็ลอยแบบนั่ง นั่งไปเหนือน้ำ แต่นั่นเป็นแค่ภาพนิมิตกับความรู้สึกว่ามันเป็นเฉย แต่ความจริงให้เอาความรู้สึกนี่ไว้หน้าผากเนี่ย น่วงๆ นิ่มๆ นึบๆ หรือบนหัว หรือหน้าอก แล้วแต่ความรู้สึกในกายมันสิเลื่อน เลื่อนอยู่ใดก็อยู่จุดนั้น บ่ต้องสงสัย บ่มีหยังยากเลย ข้ามนิวรณ์ตัวเดียว นิวรณ์ก็แปลว่ากังวล กังวล กังวลในเรื่องต่างๆ นั่นแหละ เว้าโดยหลักมันก็ไปกับกามฉันทะหรือกามนิวรณ์ หรือวิจิกิจฉา ความลังเลสงสัย อุทธัจจะกุกกุจจะ ความฟุ้งซ่าน อย่างนั้นแหละ แต่เฮารวบมาโลด เพียงแค่ว่าบ่ต้องสงสัยหยัง ให้อยู่ในความรู้สึกแห่งกายโลดนะ นั่นแหละ ง่วงเหงาหาวนอนหาวเนินหยังมื้อนี้ คือถ้าเฮาข้าม เฮาบ่คิดหาเหตุผลมันแหม มันอยู่แค่นี้เด้ บ่คิดหาเหตุผลใดๆ ทั้งสิ้น นั่นละละนิวรณ์แล้ว ถามนิวรณ์เดียว แค่ทำความรู้สึกตัวอยู่ในกายนี่แหละ ณ จุดใดจุดหนึ่ง จุดกลางหน้าผาก จุดหัว อันนี้แหละจะว่าเน้นย้ำ เฮ็ดอิหยังก็มีความรู้สึกตัวอยู่ในตัวเองนั่นแหละ แม้นมันสิฮู้หยัง เห็นหยังก็ตาม เกิดหยังขึ้นก็ตาม ที่เฮาตกใจไปแล้ว หลุดออกจากความรู้สึกตัวแล้ว หลุดออกจากสมาธิดีแล้ว รีบกลับมาลมหายใจซะก่อน ปั๊บ แล้วมันสิขึ้นวึดขึ้นมาเองดอก นี่คือหนึ่ง เน้นย้ำ เฮาสำคัญตรง ให้ความสำคัญตรงที่ความรู้สึกตัว นี่แหละ ว่าเน้นย้ำ เน้นย้ำ มันสิเกิดหยังขึ้นก็ซ่าง มันก็เกิดดับดอก ในนาทีเดียวกันมันก็เกิดขึ้นตั้งหลายเรื่อง แต่สิเว้าอย่างหนึ่งนะ มันเป็นเอง เหมือนกับ คือเฮาหายใจเข้าเทื่อเดียวนี่ มันสามารถรู้อิหยังได้เป็นกัป ว่าสิว่าเสี้ยววินาทีเป็นกัปเลยก็ได้นะ เนี่ย จั่งว่า เอา เฮ็ดเรื่อยๆ เหมือนพวกเฮาตั้งมั่นอยู่ในความรู้สึกในกาย มันสิเป็นหยังก็ฮู้ก็เห็นซื่อๆ เฮาบ่เข้าไปเป็น เฮาบ่เข้าไปแทรกแซง เฮาบ่เข้าไปเป็นในสิ่งที่เห็น เฮาบ่เข้าไปในกลิ่น ในเสียง เฮาบ่ไปสงสัยว่าคือหยัง เกิดจากหยัง แต่เฮารู้สึกตัวยั้งเอาไว้ นั่นแหละ เดี๋ยวมันได้เป็นดอก ของพวกนี้บ่ได้เป็นนานดอก เป็นแค่ชั่วขณะไป แต่ละมื้อแต่ละเว็น นี่สิ เน้นย้ำสำหรับนักปฏิบัติที่อยู่ในตัวเอง ในผาดโผน หรือที่อยู่ในป่าในเขานั่นแหละ หลายอย่าง บางทีจิตพุ่งไปบนอากาศ ทำความรู้สึกแบบนั้น แตกระเบิดตูม บักแฮงๆ ดังๆ ก็มี ระเบิดพึ้ม เกิดกันเป็นแสงสว่าง บ่แม่นดวงแบบดวงอาทิตย์ สว่างประกายผึก จ้า อยู่ซั่น ให้เฮารู้อยู่เฉยๆ สิ่งที่เฮารู้ก็บ่ให้ไปยึดว่ารู้ แต่ว่าให้เห็นอยู่เฉยๆ รู้อยู่เฉยๆ นั่นเอง จึงจะนำมาเว้าได้อยู่ แต่ว่าบ่ให้ยึดว่าจริงหรือบ่จริง นั่นแหละ ทั้งเบิด เพราะว่าเฮาสิรู้เฉยๆ ดูเฉยๆ เห็นเฉยๆ รูปรสกลิ่นเสียงผ่านไปซื่อๆ แค่ผ่านไป นั่นแหละเอิ้นว่าเกิดดับ แค่ผ่านไป จั่งว่าให้ทุกคนเน้นย้ำอยู่นี่ มันหลายอันหลายอย่างที่เป็นมา เลยอยากแนะนำคนที่อยู่ในป่าในดง อย่าไหลไปตามมัน อย่าคิดไปตามเรื่องราวต่างๆ ที่มันเกิดขึ้นโดยภายใน ภายใน มันบ่ต่างจากฝันดอก เหมือนกันกับฝัน แต่ว่านี่มันมีสติดี มันรู้แบบรู้สึกตัวพร้อม เนี่ยสำคัญ รู้อย่างรู้สึกตัว รู้เห็นปรากฏการณ์ต่างๆ รู้แบบรู้สึกตัว บ่แม่นรู้แบบไม่รู้สึกตัว เหมือนกับคนนอนหลับแล้วฝัน แล้วเอามาบอก อันนี้บ่เอาเลย บ่ให้ค่าเลยนี่ เอาบ่เห็นค่าจักหน่อยหนึ่ง อันที่ว่าหลับฝันไปนั่น ขนาดตาเฮาย่างไปดีๆ นี่ เฮาย่างไปตามทางนี่แหละ ตามป่าตามหนทางเฮาไป เฮาก็เห็นไปทุกสิ่งทุกอย่าง เฮาบ่ได้ให้ค่ามันเลย ยังบ่ได้จับเข้ามาว่าอันนั้นจริง อันนี้ปลอม และเฮาเลยว่าบ่ยืนยัน บ่ตัดสิน บ่มีผิด บ่มีถูก บ่มีบุญ บ่มีบาป บ่มีอิหยัง มันอยู่เฉยๆ ของมัน รู้เฉยๆ ดูเฉยๆ เห็นเฉยๆ เน้นย้ำให้รู้สึกตัวเด้อ เอาละ พอ